只有老外，你看只有老外来看。这个是金刚电影那个巨人原型，这个红毛猩猩都是老外过来寻找这个金刚梦，因为这个红毛猩猩是这个猿人原型就在这个巨人原上，而这个原型就在这山达根这个西比洛是吧？哎，别人跟我们说的这些知识，我们都是没办法想不起来，分享给别人。哎，我们太笨了。就在这里啊，还有600米，还有550米，哇，很近哦。然后这边要走路进去的，到那个点啊。因为10点钟他就开始喂食了。如果你错过了10点喂食，你就看不到那个红毛巨人猿会出现。所以我们必须搁这儿等一天，下午3点钟还有一次，3点到5点，10点到11点，你必须要。哇，这里的很多度假村。这个就是他度假村哦，这个就是那个。是啊。啊，这个就是那个谁 Johnny 的度假村。就这个院里啊？不是啊，进去里面嘛。啊，进去它是排来的，这边还有一个回教堂。哦，这就是那个。这里就是看星星的地方。拍一个。看人缘啊，看人缘。要买票的吧？安检还要安检，去买票。买票，我看一下入门票，你不要给他看我的车牌。哇塞，这个。你就先给我让拍照片。你就先买2张，不行再说。可能网上订票吧，网上。我们去里面啊，去里面应该在里面没有人。Hello。拿一下。Hello。没有人呢。多少钱一张票？一个人。哇，外国人贵了，我操！一个人10块，就拿身份证跟这个才2万块。还是有一点游客的。这就是观看大自然人猿的出产地啦。这边还有一个公共厕所。现在我把车停在这边，然后走入进去，但是要买票先。哇，是那里买票吗？西比洛人员中心。阿姨，
Encik, ni tiket mana beli ya? Oh, okay. Itu fitting itu 10 Oh, ada hari suah keluar. 10. Selamat pagi. Sekarang pukul berapa Boleh nambah lagi 10. Segala? Masih boleh tengok kan? Ada. Dua orang. IC mau IC ya? Semua Malaysia. Ya. Ya, Semua Malaysia. Ni 20 Ya. Cash on me. RM1 satu. RM1. RM5. Sorry. Hah? RM5 satu orang. Oh, bukan 10 Bukan. Oh. Sunday lah RM10 satu. Ada 10. Tak ada kecil. 8. Yang itu RM10 apa? Kamera. Ada bawa kamera? Camera phone is free. Oh, kalau handphone boleh. Ini kan. Ini receipt, ini tiket. Masuk dari gate sana lah. Scan tiket tu tapi beg kena simpan. Oh, okay. Kena pakai face mask lah kalau masuk dalam. Oh, tak payah pakai. Oh, dia akan tanggai. Okay, boleh. Ya, pakai Boleh. face mask. Oh, pakai face mask. Pakai. Pakai.哦，OK OK，thank you。哎，我要去厕所，你不要找我讲话，我去厕所下去厕所。OK，哦，locker，他可以，你不要讲话，他听得出你的口音。因为他问我几个人是马来西亚的事，这个要给钱的吗？还是放在那个什么车上包包？啊，奶奶。好，来吧，我去你一直没上厕所关。我上厕所。